สวัสดีจ้า สวัสดีจ้า มาพบพ้อกับอ้อมๆ คือเก่าแล้วเนาะค่ะเนาะ มื้อนี้อ้อมๆ ได้ตำแตงนะคะ ตำแตงใส่เปลือกมะกอกนะคะ แล้วก็มีปีกเป็ดพะโล้มาด้วยนะ ปีกเป็ดพะโล้ แซ่บๆ มา แล้วก็มีไข่อยู่หน่วยหนึ่งเนาะ ไข่พะโล้ แล้วก็มีปีกไก่ทอดมาสอง มีผักกินกับนะคะ แล้วก็มีหน่อไม้ต้มนะคะ หน่อไม้อัดต้มเนาะ เว้าหลายยายห่าง เฮามาลงมือกินกันเถาะ ชิมอันนี้กันก่อนเนาะค่ะเนาะ อร่อย แบบเปื่อย จ้ำน้ำปลาแดก ตำแตงเผ็ดๆ ตำแตงปลาร้าเผ็ดๆ มาเด้อจ้า มากินนำกันจ้ะ ทุกคนทุกประเทศเลยเนาะ แซ่บอีหลีจ้ะ ความเผ็ด ตอนนี้ยังบ่เผ็ดแฮงจ้ะ แต่ว่าจักหน่อยสิเริ่มทวีคูณเด้อบัด เพราะว่าตำใส่พริกดิบกับพริกแห้ง ลม ข้างนอกลมแฮงๆ จ้ะ น่ะ ได้ยินเสียงบ่จ้ะ ฝนสิตกจ้ะ ฝนสิตกแล้วลมมาก่อน บางเทื่อลมแฮงหลายจ้ะ ของที่อยู่ระเบียงอันใดที่มันพอปลิวได้ปลิวไปเลยเด้อจ้ะ กระถางต้นไม้ กระถางเปล่าๆ นั่นจ้ะ มันวางไว้พื้นระเบียง ระเบียงก็มีเหล็กขึ้นมาอยู่เด้จ้ะ แต่ว่าลมมันหอบจ้ะ ลมมันสิแม่นปุนหมุนไปอะเนาะ ตกไปอยู่ข้างล่างอีกเฮือนหนึ่งพุ้นเฉยไหม น้ำมูกไหลจ้ะ ก็เลยปิด เริ่มเผ็ดเข้า เผ็ดเข้าแฮงกว่าเก่าอะเด้จ้ะ เริ่มแล้วจ้ะ เริ่มแล้ว ความเผ็ดเริ่มทวีคูณ อ้ย มาอีกแล้ว มาอีกแล้ว กินไปไห้ไปพี่น้อง มื้อนี้เน้นเป็ด เน้นเป็ด ไข่ต้ม โอ้ บ่แม่น ไข่ต้มพะโล้นั่นแหละ ไข่พะโล้ เผ็ด โอ้ย กินไข่ต่อ ปีกไก่ทอด 10 กว่านาที อุ้ย ตกใจหมดพี่น้อง ซ้อนตก บางหม้อโพด โอเคเนาะ 15 16 นาทีละ สำหรับคลิปนี้นะคะ ออมๆ ก็ขอตัวลาไปแล้วนะคะ ขอขอบคุณนะคะ FC ทุกๆ คนทั่วโลกทุกประเทศเลยนะคะ ที่เข้ามารับชมคลิปให้ออมๆ คนอีสานเนาะค่ะเนาะ ขอให้ทุกคนมีแต่ความสุขความเจริญ สุขภาพร่างกายแข็งแรง บ่เจ็บบ่จน เฮงๆ ปังๆ กันทุกคนเนาะค่ะเนาะ ขอบคุณทุกเม้นท์ ทุกการติดตาม ทุกไลค์นะ ขอบคุณหลายๆ เนาะค่ะเนาะ ที่เข้ามาเนาะ สำหรับคลิปนี้ก็ตัวลาไปแล้ว พบกันคลิปหน้า คลิปต่อๆ ไป สวัสดีจ้า